Bihik tei bwkra bwkrajwksongni nokni borokrok bai satokjagwi kotok sorwi thwikha bisi 35 umorni khoroksa borok, mung Liton Das. Bini kami Champamura amchaio, patimung srang salphungo Agartalani Khoyerpur amchaio. Patimungno twi thwinai Liton Dasni buma sakha, kaijakmani bisi 6 wngmani yagulono bwkrani nogo tongnani thangmani. Silsamung, bihik tei bwkrani nokni borokrok bono butok khlaio hwnwi. West Tripura Lok Sabha achukthaini vote laitropni simino bihik tei bwkrasongni nokni borokrok tikhlai rwkha bono nokni hwnwi. Aphuruni simino nokni phataro phataro berai tongo. Abo hai kheno srang salphungo kotok sorwi thwijak nugwi mankha amchaini lukurok. Aboni yagulo police no rohorjakha koktwma. Paithago police phaiwi mang kwthwino postmortem bagwi GB sakham nogo rohorjakha. Postmortem paimani yagulo nokni borokni yago yapharwi rwjakha mang kwthwi. বাড়িতে আইছে আজকে 10 বছর ধরে, 10 বছর ধরে। এরপরে ভোট টুট সুন্দর মতোই দিছে, দিয়া টিয়া সাইরা ভোটের দিন পরের দিন এই আজকে 5 দিন ধরে এই সব অবস্থা করে শ্বশুর বাড়িতে বউ জায়গা দেয় না, বউ জায়গা দেয় না, বউ এরপর বাইরে বাইরে থাকতো। কি খুব অতি দুঃখে আছি না, আজকে সকালবেলা আমরা ঘুমার থেকে উঠছি, কি কারণে তে মারা গেছে। স্যার, আমরা আইয়া দেখি এই অবস্থা। শ্বশুর বাড়ির এই খয়ারপুর আছি, আমরা বাড়ি চাম্পামুড়া। এই ফাঁসিটা দিছে কার বাড়িতে? ফাঁসিটা দিছে একটা মাঠ আছে, নদীর পার, মাঠের এটা কি আপনার বাড়ির কাছে না না, শ্বশুর বাড়ি? আমার বাড়ি তো চাম্পামুড়া, শ্বশুর বাড়ি থেকে শ্বশুর বাড়ি এই শ্বশুর বাড়ির পাশেই ফাঁসি দিছে? হ্যাঁ, শ্বশুর বাড়ির কাছে। কি কারণে এরকম কি করছে? কারণে? বৌমার আর জায়গা দেয় না তো, আর পিট্টা মুড়াইয়া সবে এরম কইরা থইয়া, এই অবস্থা কইরা কে থইয়া মারধর করতো? এই বৌমা মারতো, এ শালি, শালা, এ শ্বশুর, শাশুড়ি, সবাই মারতো, হ্যাঁ রে, অশান্তি দিত, খাওয়ান দিত না। কি কারণে মারধর করতো? কি কারণে? ওই ভাত রান, ওই কামো যা, ওই ইটা করস না, ওই হিটা করস না, সব কারণেতে মারাধরি যায়, এরকম কইরা কইরা। কত বছর আগে বিয়ে করেছিলেন? বিয়া যে করেছে আজকে 16 বছর হয়েছে, শ্বশুর বাড়িতে থাকে এখন 10 বছর হয়েছে। সামাজিক বিয়ে আছে? সামাজিক বিয়ে করাইছে। তো এখন কি ওনার বউ আইছে নি? মানে বউ আইছে। এখন আপনারা কি চান? ওখানে আমি কঠোর শাস্তি চাই। আমার ছেলে কি করে মারা গেল, আমি এটাই চাই। কারোর বিরুদ্ধে মামলা করবেন? ওখানে মামলা তো করণ লাগবোই। আমার ছেলে আজকে, আমার তো, আমি তো মরে যেতাম গা, ভালা আছি। আমার ছেলে তো থাকতো, হে খাইছে না, ভুগছে না, এর বয়স কম, আজ 30, 31, ভাই, এমন তোর বয়স হয়েছে। ছেলের নাম কি? ছেলের নাম লিটন দাস। বয়স কত? বয়স এই 30, 31 বছর। আর ওর বউয়ের নাম কি? বউয়ের নাম মিঠু দাস। বাড়িটা কোন জায়গাতে? বাড়িটা হইছে তোমার কয়ারপুর, শ্বশুর বাড়ি, বৌমার বাড়ি, শ্বশুর বাড়ি কয়ারপুর, লিটনের। আপনার নাম কি? আমার নাম রেখা দাস। লিটনের কি ছেলে মেয়ে আছে? আছে, একটা ছেলে 10 বছর হইব, আর একটা মেয়ে ছোট্ট, ওই দুজনে ছেলে মেয়ে আছে। Rajakhor Agulni simi Pranamni kokthum, Chini Khorang.